Let's sing a song full of hope, full of pain. Why don't you sing along, my friend, for it's our last refrain. नमस्कार मैं स्वप्ना आपनलोक मजदूर पुनर्बार नतुन भिडिओ स्वागत जानालो फ्रेंड जो तो भिडिओ मैं कैसी जो आज स्कूल जाम आज से 5 सेप्टेम्बर आज से शिक्षक दिवस और मोर फल सको शिक्षक टीचार दिन बहुत बहुत शुभेच्छा थकिल तो इतना मैं गई आसो स्कूल लेकिन मैं मोर फ्रेंड कम सब फ्रेंडे मैंने आम पुराना स्कूल लेके जाम तो क्लास 5 क्लास 12 लगे जी स्कूल पढ़ी स्कूल तो लेके जाम और 1-4 लेके जी स्कूल पढ़ी स्कूल जो है देखाम निश्चय कि फार्ष्टते जागर हायर सेकेंडेर जाम तो मैं रखी आसो फ्रेंडबूरक तो अपना मोर स्कूल अक देखा दीम तो आशा करूँ अपना भिडिओ भल लगे तो भिडिओ लास्ट लेकिन चाह तो आज भिडिओ स्टार्ट करूँ तो आम इतना गई आसो आम चार और दुजनी तीनजी आम स्कूल जा रास्ता रास्त स्कूल जाऊँ सदा इफे चाँ फुलबूर मैंने धुनिया लगे कारण और आम कबिता पूर्वाली बबिता और हिमाक्षी और हिमाश्री आयारपा आरम्भ है आम स्कूल और स्कूल नाम से हरिशिंगा उच्चतम माध्यमिक विद्यालय तो भर लेकिन जाओ बोलो पाल स्कूल और आम एजी फ्रेंडक रखी आसो तक तरह भर लेकिन जा एंट्री है आम स्कूल और आम स्कूल 1931 स्थापित तो इतना भर लेकिन गई आसो प्रिंसिपल रूम आम निबाइसो ट्रे कारण सारहतक चाह दी इतना आम गई आम क्लासरूम बोर चाहिए तो फ्रेंड्स ये क्लासरूम 9 और इते पढ़ी मैं क्लास 9 और बाकी रूम अपने देखा तो और 9B छाली 9B ऊर मैं फटो उठी पगली हरिशिंगा स्कूल और इतने एसामिस बोर्ड दूटाओ है क्लास और ये 7B है एसामिस मीडियम और मोर क्लासरूम तो देखा 5 दूर देखा 6 आगे 7 तो देखा 7 और 5 7 और 5 हम एक रूम आसो और रूम तो तो यह 7A और 5A और तीन 5A आम बहुत सेकेंड बेचित कि 7 फार्ष्ट बेचते बहुत और तार फार्ष्टते हलो इतना कलेज लाइफ कि लास्ट बेच है इतना 6 जाऊँ जो इतना 6 रूम जाऊँ क्लास 6 6 रूम ना क्लास 6 क्लास 6A क्लास 5 आज फ्रेंडशिप तो आज बार तक मैं लग पाई क्लास स्कूल देखा दूसरा किसान चेन्ज स्कूल
এইটো মানে ভাঙিবলগীয়া হ'ল কাৰণ ইফালে বনাই আছে ৰুম তো এইবোৰ হৈছে নতুন ৰুম কি কি ক্লাছ নাজানো নতুন ৰুম আইডিয়া আমি যেতিয়া সৰু আছিলো সৰু নহয় আমি এই স্কুলটোৰ পৰা অলাৰ আগতে বনাই আছে কিন্তু এতিয়া কি ক্লাছ ৰুম হৈছে মই ৰ'ব নোৱাৰিম নাই দেলি চি থাকে আৰু এইটো আছিলে আমাৰ হল এইটো কিমান ক্লাছ আছে বাস জিরো নে কথা হবে আসলে এইটো আমি ফটা কপাল আর এইটো আছে আমার ক্লাসরুম এখানে আছে ক্লাসরুম কিন্তু আমি পাইছিল ভাল রুম আমি যেতিয়া 12ত আছিলো আমাৰ ষ্টুডেণ্ট বেছি আছিলে সেইকাৰণে এই ৰুমটোত মানে ঠাই নহয় হল সেইকাৰণে আমাক মানে ট্ৰেন্সফাৰ কৰি দিছে বেলেগ ৰুমলৈ কিন্তু আমাৰ লেভেল হয় আচ্ছা হাই ছেকেণ্ডাৰী সাইন্সৰ হাই ছেকেণ্ডাৰী সাইন্সৰ হয় ৰুম দুটা আৰু অকণমান দেখাই দিছোঁ আমাৰ স্কুলত এটা ভাল বস্তু দেখাবলৈ আছে খেতি খেতি কিহৰ খেতি জিকাৰ খেতি অকে আৰু এতিয়া গৈ আছো মোৰ স্মৃতি মানে মোৰ ক্লাস 12 আৰু 11 সেই ৰুমটো লৈকে গৈ আছো আহক মূলা শাক এয়া বিন এয়া লাও জিকা লাও আছে ৰঙালাও আছে আৰু কি কম আৰু স্কুলৰ বিষয়ে আৰু ইয়াতে আমাৰ যেতিয়া বৰষুণ হয় তেনেকুৱা টাইপত ইয়াতে মিটিং হয় মানে এইটো বহুত আছে ক্লাছ 11 আৰু 12 আমি ইয়াতে পঢ়িছিলোঁ কাৰণ আমাৰ সেইটো ৰুমটো সৰু হৈছিল আৰু এইটো হৈছে হল আৰু কাৰণ ইয়াতে মিটিংবোৰ হয় ডাঙৰ ডাঙৰ মিটিং কাৰণ এইটো ৰুমটো ডাঙৰ হয় সেইকাৰণে ইয়াতে মিটিংবোৰ হয় লেবৰেটৰী আৰু আমি সেইখিনিত বহি থাকিছিলোঁ আৰু ইয়াতে বহিছিলোঁ আমি এতিয়ালৈকে যাম আৰু ষ্টেণ্ড পানী টেংকি তো এয়া আছে আমাৰ গাৰ্ডেন আমাৰ লাইব্ৰেৰী বাকী বেছিকে নেদেখা আৰু এইফালে ৰুম আছে বাৰু এইবোৰ নতুনকে হৈছে আমি যেতিয়া আছিলোঁ অলপ অলপকে হৈ আছিলে এতিয়া আৰু আমি ঘৰলৈকে যাওঁ ফ্ৰেণ্ডছ এটা কথা কৈ দিলোঁ আপোনালোকে ভুল নুবুজিব যে আমি মাস্ক পিন্ধা নাই আমি মাস্ক লৈ আহিছোঁ কাৰণ কথা ক'বলৈ অকণমান প্ৰব্লেম হয় সেইকাৰণে মাস্কখন খুলি লৈছোঁ এতিয়া আমি ঘৰলৈকে যাম আৰু সকলোৱে মাস্ক পৰিধান কৰিছে তো আপোনালোকে যাতে ভুল নুবুজে আৰু এতিয়া আমি ঘৰলৈকে যাম আৰু ওচৰৰে ছাৰবোৰ হয় তে বহি কেনে চানা খাইছিলোঁ চানা আইচক্ৰীম কিবা কিবি ইয়াতে আৰু কবিতাই বিদ্যাকে একদিন ইয়াতে পঢ়িছিলা বা ৰিভাইজ কৰিছোঁ এই পঢ়াটো পঢ়াটো ৰিভাইজ কৰিবি যাচোন যা কিন্তু কবিতাই সিদিনাখন মেখেলা এটা পিন্ধি আছিল যা টেংকি গৈছিলি লগৰ কেনেকুৱা লাগিলে আজি স্কুলত আহি ফ্ৰেণ্ডবোৰো গ'ল আৰু ময়ো ঘৰলৈকে গৈ আছো এতিয়া আৰু ভাবিছো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিকেনে বাই বাই।